哦，玉环风水，巨坡亭，古代盐水月津港。哦，古代盐水月津港码头在那边，码头就在大众庙，就在大众庙。大众庙清朝时代叫巨坡亭，巨坡亭，巨坡亭。哦，放风炮也有在这边放，放风炮也有在这边放。哦，要做那个月津港河岸公园了。哦，好棒，好棒！哦，原来古代码头就在那里啊。巨坡渔火，巨坡渔火。哦，大榕树，哦，大榕树。哦，盐水国中就在那里啊！盐水国中原来就在那里嘞。啊，盐水国中原来就在那里。原来盐水国中就在那里哦，在大众庙旁边哦。